Papin avec le président, M. Ginesté. On voit le banc lillois avec Patou Colo à côté de Claude Puel. L'adjoint de Claude Puel, Patou Colo. Attention à Gasmi. Tente de faire l'extérieur avec Yachir. L'appel de Derof. Il n'est pas servi ici. Voilà, Derof, l'ancien Nantais, mais un petit peu isolé. Bon centre là pour Gamero. La remise en retrait, Camadini. C'est contré. Deuxième chance peut-être pour Gasmi. Nouvelle frappe. Voilà, la réduction du score. Magnifique. La frappe à l'entrée de la surface de réparation. Signé Robin Gasmi. Elle est belle cette frappe. Elle récompense un petit peu les efforts des Strasbourgeois qui ont frappé 2-3 fois déjà au but. Il y a eu l'occasion de Strasser de la tête. Et c'est tout à fait logiquement qu'ils réduisent la marque avec cet intérieur de pied brossé, bien brossé par le petit Gasmi, et qui trouve le poteau, le petit filet de Maliki qui ne peut absolument rien faire. Regardez, l'amorti de poitrine contre l'orienté va se mettre sur son intérieur du pied droit. Oh, oui, ras du poteau, rentrant, ras du poteau. Super frappe, bien enroulé, bien enveloppé. Bon, attention à la belle sortie là de Puy de Bois. Avec le ballon qui va prendre de la vitesse, avec ce ballon qui fuse. Et qui ne laisse aucune chance à Maliki. Et surtout sur son dribble, hein, il a embarqué Keita. Très jolie frappe, très joli geste de Gasmi. Et bien voilà, c'est ça la Coupe de France. Le suspense totalement relancé ici à la Méno. Ouais, ça relance effectivement ce match. Les Lillois qui ont tort de reculer. On débute deuxième mi-temps. Et vous l'évoquez, Jean-Marc, un peu de déconcentration, un peu moins d'agressivité. Côté du tout question du côté du LOSC de laisser filer cette épreuve. Sûrement pas. Je suis sorti de l'autre attaquant Keita. Alors Basto, il a retrouvé son poste d'arrière gauche. Debuchy est repassé à droite. Encore un bon ballon pour cette frappe, bien captée par Maliki. Quelle frappe de Romain Gasmi, il est partout en ce moment. Ouais, elle est très très belle cette frappe. Le coup du pied, bien arrêté, hein, bien intercepté. Il ne relâche pas ce ballon Maliki. Avec un premier ballon pour Johan Cabaye, le numéro 12, qui a donc remplacé Abdoukader Keïta. Bastos lui aussi touche son premier ballon, il a manqué. Écoutez l'acclamation du public quand l'arbitre assistant a donné 4 minutes supplémentaires. Gasmi, le petit dribble, il est passé Gasmi. Oh, bien dans sûr. La surface de réparation. Oh la frappe, il n'est pas cadré. Quelle action de classe, c'est somptueux de Romain Gasmi. Ah, Jean-Pierre Papin, mais il dit que du bien sur lui. Regardez ces dribbles extérieurs. Et boum! Ces petits crochets, malheureusement pour lui, cadre pas. Ah, s'il la met là en lucarne. Oh oui, c'est l'homme du match. Hein. L'homme de cette deuxième mi-temps. Quelle prise de risque avec ses petits crochets courts. Il a mis 3 défenseurs de Lille dans le vent. Ah, la vivacité de Gamero et de Gasmi a posé des problèmes aux défenseurs lillois durant cette deuxième mi-temps.
เสมอเนี่ยให้กับทางด้านของแบงคอกยูไนเต็ดครับเป็น1ประตูต่อ1ยกนิ้วครับจังหวะยิงของแกสมี่เนี่ยที่รออยู่สมปองยังหาจังหวะเปิดไม่ได้ล็อกหลบเข้ามาจังหวะนี้โยนไปที่เสา2แกสมี่จากยานอากาศโอ้โหแล้วก็เรียบร้อยครับ2ประตูต่อ1ครับโอ้โหสุดสวยจริงๆครับก็โดนแย่งอีกครั้งหนึ่งครับวิทยาครับจ่ายเข้ากลางจางจิวยองครับออกมาให้กับทรงศักดิ์เฉียบครับโดนเข้าไปในจังหวะนี้ครับเข้าก่อนครับเอ้าโอ้เรียบร้อยครับ1ประตูต่อ0ครับแม่เป็นแบงค์คอกยูไนเต็ดเปิดมาครับให้กับโรแบนกัตมี่ครับกัตมี่เอาบอลลงแล้วยิงจังหวะนี้เรียบร้อยครับโอ้2ประตูต่อ0ครับนี่ครับแมนที่66เข้านั้นครับโอ้เอาอีกแล้วครับโรเมนกัสเต้ครับแม่เป็นประตูที่2ของเจ้าตัวในเกมวันนี้นะครับโอ้อันนี้ที่66เข้านั้นครับทำให้แมนก็ไปเตะครับโอ้นำไปแล้ว2-0ครับแล้วโรเมนกัสเต้ก็ยิงไปแล้ว6ประตูครับดูจังหวะนี้ครับรับบอลมาแล้วตีเข้าไปง่ายๆครับโอ้ดูครับตีลูกนี้สุดปัญญานี่ไปก็จะรับแล้วไปก็ได้ออกมาไกลด้วยครับเปิดยาวมาครับจังหวะนี้อ้าวแม่บอลตกพื้นโอ้โอ้จังหวะนี้ไปชนกันเองครับผู้เล่นของทางเกาหลีตีแล้วก็เสร็จรังโรแบร์กัสปี้เลยครับเป็นแฮตทริกของเขาในเกมนี้เลยครับโอ้จังหวะที่ทำอันดับขึ้นมาถึงอันดับที่3ของตารางซึ่งเป็นโควต้าสุดท้ายที่จะได้เลื่อนชั้นขึ้นสู่ไทยพรีเมียร์ลีกลีกสูงสุดของไทยแน่นอนว่าจะปฏิเสธไม่ได้เลยที่ทีมแข้งเทพผลงานดีอย่างนี้ส่วนหนึ่งมาจากฟอร์มการเล่นจากการถล่มประตูอันร้อนแรงของชายหนุ่มจากฝรั่งเศสที่ทำไปแล้ว11ประตูและนำเป็นดาวซัลโวสุดๆในขณะนี้ซึ่งในวันนี้ฟุตบอลไทยวาไรตี้ก็จะขอนำท่านผู้ชมไปพบกับอีกมุมหนึ่งของเขากับการที่ได้มาอยู่ในแผ่นดินไทยของผู้ชายคนนี้โรมันกัสมีสวัสดีครับผมโรมันกัสมีครับบังครับยังไหลขึ้นกลับมากัสมี่ได้โอกาสตั้งป้อมแล้วยิงจังหวะนี้บอลตกเรียบร้อยนะครับตีเสมอเป็น1ประตูต่อ1ครับโอ้โหต้องบอกว่าให้โอกาสเสิร์ฟเสียบอลแล้วครับกัสมี่กัสมี่พาบอลลุยขึ้นมาคนเดียวครับกัสมี่บอลอยู่ที่นรวิทย์นรวิทย์นะครับจางจิวยอกจางจิวยอกเข้ากลางครับวิทยาลูกนี้ยิงไกลแม่เซฟแล้วก็เรียบร้อยครับอนิสักก็ดึงช้านิดนึงครับแล้วก็เปิดบอลยาวขึ้นมาข้างหน้าเลยครับแม็กซิมงลูกนี้กัสมี่ยิงโอ้โหสวยจริงๆครับลูกนี้สุดยอดครับโรแลนด์กัสมี่ยิงลูกนี้โอ้โหต้องชมครับยิงได้มันจริงๆลูกนี้ครับหมดปัญญารับเลยครับภาคภูมิโทษใครไม่ได้ครับต้องยกเครดิตให้กับโรแมนกัสมี่ล้วนๆครับลูกยิงลูกนี้นี่ถือว่าเป็นลูกยิงที่สวยงามมากครับตั้งป้อมแล้วก็วอลเล่ครับโอ้โห30กว่าหลาครับโอ้บอลยูไนเต็ดทีมอันดับที่14ของตารางเกมนี้ก็เล่นกันที่ลาดกระบัง54นะครับรังเหญ้าของทีมสมุทรปราการสุรากากรนะครับนาทีที่18ครับโรแมนกัสมี่ครับยิงทีมแข้งเทพแล้วก็แข้งเทพจริงๆนะครับในครึ่งหลังครับทางด้านนรงฤทธิ์สามนปานครับก็ยิงให้ทางด้านฟอร์ไปกับเปโรแมนกัสมี่ครับยิงให้แบงคอกนำโดยในเกมแข่งขันในครึ่งแรกก็สู้กันได้อย่างสนุกเลยทีเดียวใช่แล้วค่ะพี่ฝนเริ่มเกมมานะคะแบงคอกได้ลุ้นกันก่อนเลยจากลูกยิงไกลของโรแมนกัสมี่แต่ว่าบอลขาดได้ไปชนคานพอจะตามไปซ้ำก็โดนเซฟไปซะเรียบร้อยแล้วค่ะFan pay ไปด้วยนะครับ
แฟนๆแบงคอกยูไนเต็ดอย่าเพิ่งไปไหนครับตอนนี้เรากำลังรอผลที่สนาม